ދެ ޓީމުގެ ކުޅުންތެރިންނާއި ޖަޖުންގެ މޭޒު ކައިރި ވަކިކުރުމަށް ދެވިފައިވާ ރީނދޫ ކުލައިގެ ޓޭޕުގެ ތެރެއަށް އެއްވެސް ކުޅިބެލުންތެރިޔަކު ނުވަނުމަށް ދަންނަވަން. ކުޅުން ފެށިގެން މިހާރު މިދިޔައީ ކޮކޯކޯ ޓީމު 6 ނަންބަރު. މިހާރު މިއޮތީ ބޯޅަ ބޭރު ހުޅަނގު ފަރާތުން. ބޯޅަ ފޮނުވާލަނީ އާޒިމް. ދަމޭ ވަރަށް ރީއްޗަށް ބޯޅަ ކާމިޔާބު ކުރަން މަސައްކަތް ކުރި. އެހެން ނަމަވެސް ބޯޅަ ދިޔައީ ބޭރަށް. ދަމޭއަށް ބޯޅަ ކޮންޓްރޯލް ކުރެވޭ ނުވި. ބުރޯ މިހާރު ބޯޅަ ކުރިއަށް ފޮނުވާލަނީ. ބުރޯ ޖެހި ބޯޅަ ދަމޭއަށް މި ލިބުނީ. ދަމޭ ހާޒިމަށް. ހާޒިމް އައްދުއަށް ވަރަށް ރީތިކޮށް ބަހާލާފަ. ދަމޭއަށް އަނެއްކާ ބޯޅަ ލިބިއްޖެ. ދަމޭ ހާޒިމަށް. ހާޒިމް ބޯޅަ ޖެހި ގޯލަށް، އެހެން ނަމަވެސް ދިފާއީ ކުޅުންތެރިން މަޑުކޮށްފަ ކުރިއަށް ފޮނުވާލި. އަނެއްކާ ދަމޭއަށް ލިބިއްޖެ. ބުރޯ ބައިކޮޅަށް މަޑުކުރި ބޯޅަ މި އިރުމަތީ ރިޝިން ހާޒިމަށް، އައްދުއަށް. އައްދު ވަރަށް ރީއްޗަށް ކޮށްޓާލާގެން ގޮސް މި ރިޝިން ބޯޅަ. ރިޝިން ގޯލާ ދިމާއަށް. ޖައްލޯ މަޑުމަޑުން ބޯޅަ މަޑުކޮށްލާ ބުރޯ. ޖާދުލޯ. ގޯލްކީޕަރ މަޑުކުރީ. މެދު ފަރާތުން ބޭރުވެފަ. ރިޝީން، އައްދު. ރެފްރީ ކަށިގަނޑު ނާޅައި ބޯޅަ ކުރިއަށް ފޮނުވާލީ މަނަކަ. ބުނެ، ބުނެ، ގޮނޑި ގެންތިޔަ. އަސްވީން. ބޯޅަ ކުރިއަށް ފޮނުވާލީ އަސްވީން. ބުރޯއަށް ބޯޅަ ކޮންޓްރޯލް ކުރެވޭ ގޮތެއް ނުވި. އިރުމަތީ ފަރާތުން ބޭރު މިވީ. އާޒިމް، ރިޝީން، ދަމޭ، ރިޝީން. ވަރަށް ރީތިކޮށް ކޮންޓްރޯލް ކޮށް ދަމޭ ބޯޅަ ދިން ބޯޅަ ދަމޭ ގޯލް ޖެހޭތޯ މަސައްކަތް ކުރި ނަމަވެސް ދިފާއީ ކުޅުންތެރިންގެ ފައިގަ ޖެހި ބޯޅަ މަޑުވި. އަސްވީން. އަސްވީން ފޮން މަޑުމަޑުން ޖައްސާލީ ޖާދުލޯއަށް. ޚާލިސަށް ބޯޅަ މަޑުކުރެވޭ ގޮތެއް ނުވި. ބޯޅަ މިހާރު މި ކުރިއަށް ފޮނުވާލަނީ ޕޮލިސް ޓީމުގެ ދަމޭ. ދަމޭ ހާޒިމަށް. ހާޒިމް އަނެއްކާ ދަމޭއަށް. ދަމޭ އައްދުއަށް. ގުޅިފައިނީ. މަގޭ އަޑު ކެނޑިފައި. ބޭރު މި ބޯޅަ. ނީވޭ. އިވޭނެ އަޑު. މަން އަޑު އިވޭ. އަލިކޮ ބޯޅަ އެއްލާ ކުރި ގޯލްކީޕަރ އަލިކޮ ބޯޅަ އެއްލާފި. އަސްވީން. މިހާރު އިވޭތަ އަޑު؟ ދަމޭ. ދަމޭ އައްދު. ވަރަށް ނުރައްކާތެރި ބޯޅައެއް. އަލިކޮ ހިފި އެ ބޯޅަ. ދޭދޭ ދަރެގެ ބޯޅަ ސާފި ވިޔަން. އައްދު ސައުދުލޯއަށް، ސައުދުލޯ ބޯޅަ ކޮންޓްރޯލް ކުރެވޭ ގޮތެއް ނުވި. އައްދު އަނެއްކާ ބޯޅަ ކުރިއަށް ފޮނުވާލީ. ދަމޭ، ދަމޭ އައްދު ދިން ބޯޅަ. ސައުދުލޯ، ސައުދުލޯ، ސައުދުލޯ ހާރިސަށް. ހާރިސަށް ބޯޅަ ކޮންޓްރޯލް ކުރެވޭ ގޮތް ނުވެގެން ބޯޅަ މިއޮތީ ހުޅަނގު ފަރާތުން ބޭރުވެފަ. ހާޒިމް. ރިޝީން ކުރިއަށް ފޮނުވާލި ބޯޅަ އަނެއްކާވެސް ހާރިސަށް. ހާރިސް ގޯލާ ދިމާލަށް ދޭތޯ ބެލި އެހެން ނަމަވެސް ރިޝީން މިއޮތީ ހުޅަނގު ފަރާތުން ބޭރު. ބޯޅަ މިއޮތީ ކުރިއަށް ފޮނުވާލަނީ ޖާދުލޯ. ޖާދުލޯ، ސައުދުލޯ، އަނެއްކާ ޖާދުލޯ. ގުޅާބެ. ޖެ ގޯލް މި ލިބުނީ ކޮކޯކޯއަށް. އާރިޝް އަނެއްކާ ޖާދުލޯއަށް. އައްދު ބޯޅަ ކޮންޓްރޯލް ކޮށްފި ވަރަށް ރީތިކޮށް. އައްދު މިގެން. އައްދަށް ވެސް ބޯޅަ މާ ރަނގަޅަށް ކޮންޓްރޯލް ކުރެވޭ ގޮތެއް ނުވި. އުތުރު ފަރާތުން ބޭރުވި. ބޯޅަ ކުރިއަށް ފޮނުވާލާފަ ޖާދުލޯ ގެންނަނީ މަޑުމަޑުން. ޖާދުލޯ އައްދު ކީޕަރު ބޯޅަ ލިބުނު. އަނެއްކާވެސް ބޯޅަ އިރުމަތީ ފަރާތުން ބޭރުވެފަ. ބޯޅަ ކުރިއަށް ފޮނުވާލި އައްދު. އައްދު ދަމޭއަށް. ހާޒިމް ފައުލެއް ކުރިކަމަށް ދައްކާފި. ޖެހުން މިވަނީ ކޮކޯކޯއަށް ލިބިފަ. މެދުރޮނގާ ހިސާބުން ގާތްގަނޑަކަށް ބޯޅަ ކުރިއަށް ފޮނުވާ މިދަނީ ޖާދުލޯ. ކުރިއަށް ފޮނުވާނެ ބޯޅަ. އަނެއް އަސްވިން. އައްދު ކުރިއަށް ފޮނުވާލި ބޯޅަ ކޮންޓްރޯލް، ހާޒިމަށް ކޮންޓްރޯލް ނުވެގެން އަނެއްކާ ފަރާތުން ބޯޅަ ބޭރުވެފަ. ގޯލް ކުރިމަތިން ޖެހުމެއް، ގޯލް ކުރިމަތިން މި އެއްލި ބޯޅަ ކީޕަރު އަލިކޮ، އަލިކޮ އެއްލި ބޯޅަ ހާރިސަށް. ނައުފު، ނައުފު. ބޯޅަ ބޭރުވެފަ. ދަމޭ، ދަމޭ އެނަމަށް. އެނަމް ދަމޭ އަނެއްކާވެސް. ޒޫމް ކޮށްލީމަ ކުޑަކޮށް. މިހާރު ކިޔާ. އަބުޅޯ، އަބުޅޯ ހާރިސަށް، ހާރިސް ޖާދުލޯއަށް، ޖާދުލޯ އަބުޅޯއަށް އަނެއްކާވެސް. ހާރިސަށް ބޯޅަ ކޮންޓްރޯލް ކުރެވޭ ނުވެގެން މިހާރު އަނެއްކާ އައްދު މި ގެންދަނީ ކުރިއަށް. ދެންވެސް ވަރަށް ރަނގަޅު ފުރުސަތެއް މި ލިބުނީ ޕޮލިސް ޓީމަށް. އެހެން ނަމަވެސް ކީޕަރުގެ ހުޝިޔާރުކަމުގެ ބޯޅަ ހިފަހައްޓާފި. ވަރަށް ރީތި ބޯޅައެއް ހިފެހެއްޓި. ކެޕްޓަން އައްދު ފުރަތަމަ ލަނޑު ކާމިޔާބު ކުރީ ހިލޭ ޖެހުމަކުން. މިހާރުގެ ސްކޯއަކީ ޕޮލިސް ޓީމް 1، ކޮކޯކޯއަށް އަދި މިއަދުގެ ލަނޑެއް ކާމިޔާބު ކުރެވޭ ގޮތެއް ނުވޭ. މެދުރޮނގުން ބޯޅަ ކޮށްޓި. ހާރިސް. ޖޭޑް. ސައުދުލޯ. ދަމޭ. ދަމޭ ހޯދި ބޯޅަ އަނެއްކާ ދަމޭ. ޕޮލިސް ޓީމް. ހަމަ ސީދާ ގޯލަށް ފޮނުވާލި ބޯޅަ، އެހެންނަމަވެސް ގޯލް ކީޕަރ ބޯޅަ ހިފައިފި. ބޯޅަ ސައުދުﷲ ކޮންޓްރޯލް ކޮށްފި. އަލިކޮ އަނެއްކާ ޝަޓަލް ބޯޅަ ހިފައި ވަރަށް މޮޅު ގޯލް. ދެވަނަ ލަނޑު ޖެހި ކަމަށް އަނެއްކާވެސް ރެފްރީ ދައްކާ ލަނޑެއް ކަމަށް. މިއަދުގެ ދެވަނަ ލަނޑު ޕޮލިސް ޓީމް މި ކާމިޔާބު ކުރީ. އަޝްވިން، ބްރޯ، އާރިޝް، ބްރޯއަށް، ބްރޯ މަޑުމަޑުން ޖޭޑަ ޖައްސާލި. އަނެއްކާވެސް ބްރޯ. ބޯޅަ ކުރިއަށް ފޮނުވާ. ބޯޅަ އާޒިމަށް. އައްދު. އައްދު އަނެއްކާވެސް އައްދު ފަޔަށް ބޯޅަ. އައްދު ކޮންޓްރޯލް ކުރެވޭތޯ ބަލާ ހިނދު ބައި ކުޅުންތެރިކަށް ބޯޅަ މަޑުމަޑުން އާޒިމަށް. ބޯޅަ ކޮންޓްރޯލް މިހާރު ޖާދު ބޯޅަ ކުރިއަށް މި ގެންދަނީ. ގޯލާ ދިމާއަށް ޖެހި. ނާޒިމް ބޯޅަ ކޮންޓްރޯލް ކޮށްފަ. ނާޒިމް އަނެއްކާވެސް ބޯޅަ ހޯދައިފި. ހާރިޝް ބޯޅަ މި ބޯޅަ ފޮނުވާނީ ހާރިޝް. ސައުދުﷲ މަޑުމަޑުން ސައުދުﷲ އަނެއްކާ ހާރިޝް، ހާރިޝް ކުރިއަށް ފޮނުވާލާފި. އާދަމް ކޮންޓްރޯލް ކޮށްފަ. އާޒިމް، އާޒިމް ގޯލާ ދިމާއަށް ޖެހި ނަމަ ސައުދުﷲ ފަޔަށް ޖެހި ބޯޅަ މަޑުވި. އަނެއްކާ އާޒިމް ބޯޅަ މި ލިބުނީ އާދަމް. އާދަމް ދަބެއަށް، ދަބެ ހާޒިމަށް، ހާޒިމް. ހާޒިމަށް، އާދަމް. ހާޒިމް. މިއޮތީ އިރުމަތީ ފަރާތުން ބޭރުވެފަ. ހާޒިމް ގޯލަށް ޖެހި އެހެންނަމަވެސް ގޯލަށް ވަންނަ ގޮތެއް ނުވި. މިހާރު ބޯޅަ މިއޮތީ އިރުމަތީ ފަރާތުން ބޭރުވެފަ. އެލުން ކުރިއަށް ފޮނުވާލަނީ އައްދު. އައްދު ފޮނުވާލީ ދަބެއަށް، ދަބެ ހާޒިމަށް. ހާޒިމް ކުރިއަށް ފޮނުވާލީ. ސައުދުﷲ. ފޯލަކާ ގުޅިގެން މިހާރު މިވަނީ ކޮކޯއަށް ބޯޅަ ޖެހުމެއް ލިބިފަ. ކޮކޯ ޓީމް ފޮނުވާނެ ޖާދުލު. ލަނޑެއް ކާމިޔާބު ކުރެވޭ ގޮތެއް ނުވޭ. ޓައިމް އައުޓްގެ ވަގުތު ހަމަވެގެން ރެފްރީ ކަށިގަނޑު ހުންނަވާފި. ކުޅުންތެރިން އަނެއްކާ ދަނޑަށް ކުރިއަށް މި އަރަނީ. ޖައްސާލި ބޯޅަ އާދަމް ހާޒިމް، ޖައްސާލި ބޯޅަ ހާޒިމްއަށް. ދަނބޭއަށް، ދަނބޭ ފޮނުވާލި ބޯޅަ އައްދޯ ކޮންޓްރޯލް ކުރެވޭ ގޮތަށް. އެއްލުން މި ވަނީ ކޮކޯއަށް ލިބިފަ. ޖާދުލޯ. ބޯޅަ އައްދޯ ކޮންޓްރޯލް ކޮށްފަ މަޑުމަޑު. ބޯޅަ، ބޯޅަ މެއްތީ. ބޯޅަ މެއްތީ ގޯލް ކައިރިން ބޭރުވެފަ. ކީޕަރު އަލިކޯ މިއެއްލި ބޯޅަ ޖާދުލޯއަށް. އަލިކޯއަށް. ބެކް ބޯޅަ. ދަނބޭ. އާދަމް. އަބުޅޯ، އަބުޅޯ މަޑުމަޑު ކުރިއަށް މި އަންނަނީ. ޖާދުލޯ ބޯޅަ ޖައްސާލާފި. ޖާދުލޯ މަޑުމަޑު ކުރިއަށް މި އަންނަނީ. ޖާދުލޯ މަޑުމަޑު ބޯޅަ މަޑުކޮށްލާ ހުރީ. ދަނބޭ، ދަނބޭ ކުރިއަށް މި ގެންދަނީ. ދަނބޭ ޖާދުލޯ ކައިރިން ނައްޓާލާ ގެންދެވޭތޯ މަސައްކަތް މި ކުރަނީ. ހާޒިމް މި އަބުޅޯގެ ޓީޝާޓުގަ ހިފާ ދަމާލަނީ. ރީނދޫ ކާޑެއް މި ދެއްކުނީ. ރީނދޫ ކާޑެއް މި ލިބުނީ ހާޒިމަށް، 78 ނަންބަރު ހާޒިމަށް. ކީޕަރު ބޯޅަ އެއްލާ ކުރިއަށް. ކީޕަރު އެއްލި ބޯޅަ އަނެއްކާވެސް ކީޕަރު އަލިކޯއަށް. ޖާދުލޯ. އަސްވިން ބުރޯއަށް، އަނެއްކާވެސް އަސްވިނަށް. ބުރޯ އަސްވިން މަޑުމަޑުން މެދުން ހުރަސްކޮށް މި ގެންދަނީ. އަސްވިން ގޯލާ ދިމާއަށް ހީވަނީ ޖެހި ބޯޅަ މިއޮތީ ދެކުނު ފަރާތުން ބޭރުވެފަ. ކީޕަރު ބޯޅަ އެއްލާފި. އަބްދު މި ބޯޅަ މަޑުކޮށްފަ ޖާދުލޯ ކައިރިން ނައްޓާލާގެން މި ގެންދެވޭތޯ މަސައްކަތް ކުރި. އެހެންނަމަވެސް ގޯލަށް ބޯޅަ ޖެހޭ ގޮތެއް ނުވި. ޖާދުލޯ. ޖާދުލޯ ހާރިސް އަލީ، ހާރިސް ފައިގަ ބޯޅަ ޖެހޭ ގޮތެއް ނުވި. ކީޕަރު ބޯޅަ. ހާޒިމް، ހާޒިމް އެޑަމަށް، އެޑަމް އަނެއްކާ ހާޒިމަށް، ހާޒިމް އައްދޯ. ދެންމެ ވަރަށް ރީތިކޮށް ލިބުނު ބޯޅައެއް ޕޮލިސް ޓީމަށް. އެހެން ނަމަވެސް ކީޕަރު ބޯޅަ މަތަކޮށް ކުރިއަށް ފޮނުވާލި. އަނެއްކާވެސް ބޯޅަ މަޑުކުރީ. ހަމަ ބާރު ޝޫޓްތަކެއް މިހާރު ގޯލަށް މިދަނީ. ކީޕަރުގެ ހުޝިޔާރުކަމުން ވަރަށް ގިނަ ބޯޅަ މަޑުކުރޭ. ކިރިޔާ އެދީ ގޯލު. ބައެއް ފަހަރަށް ހީވަނީ ހެން. ބޯޅަ މިހާރު މިއޮތީ އިރު ހުޅަނގު ފަރާތުން ބޭރަށް. އިންޓަވަލް މި ފުރަތަމަ ހާފުގެ ކުޅުން ނިމިގެން މިދިޔައީ. މިހާރުގެ ސްކޯއަކީ ޕޮލިސް ޓީމު 3، ކޮކޯކޯ ޓީމް އަދި މިއަދު ލަނޑެއް ކާމިޔާބު ކުރެވިފަ ނުވޭ މިހާރު. ފުރަތަމަ ހާފް މި ނިމުނީ. މޮޅުވާން މޭރި އުޅެނީ. ބުނިތޯ ބޮޑާ ހާކާ ހުރި ނާރުވާގެ މިއަދު ސަތި ނާރުވާ. ދޮންކެވާ، ދޮންކެވާލަ. ދޮންކެވާ. އަރިޝީން ދަނބެއަށް، ދަނބެ ހާޒިމަށް، ހާޒިމް އަނެއްކާވެސް ދަނބެ. ދަގަނޑުގެ ޓީމު ބޯޅަ ނުކުތީ ބޭރަށް. ޖާދުލޯ ދަނބެއަށް، އައްދު، އައްދު، އައްދު މަޑުމަޑުން ދަނބެއަށް މި ފޮނުވާލީ. ދަނބެ ގޯލާ ދިމާއަށް ޖެހި، އެހެންނަމަވެސް ބޯޅަ މިއޮތީ ގޯލް ކައިރިން ހުޅަނގު ފަރާތުން ބޭރުވެފަ. ބުރޯ، ބުރޯ ޖާދުލޯއަށް، ޖާދުލޯ. ބްރޯ ފައިގަ ބޯޅަ ޖެހިފަ މިއޮތީ އިރުމަތީ ފަރާތުން ބޭރުވެފަ. އެއްލަން މިދަނީ ދަނބެ. ދަނބެ ކުރިއަށް މި ފޮނުވާލީ. ދަނބެ އައްދު. ޖާދުލޯ. ސައްދު. ރިޝީމް، ރިޝީމް ދަނބެއަށް، ދަނބެ އަނެއްކާ ރިޝީމަށް. ބޯޅަ. ހާޒިމް. ހާޒިމް ފޮނުވާލި ބޯޅަ. ރިޝީން. މުއްތި، މުއްތި. ލިބިފަ. ރިޝީނަށް. ގޯލް ދަނޑިން ބޭރުން ބޯޅަ ގޮސް މިއޮތީ ބޭރަށް ގޮއްސަ. އަބުޅޯ، އަބުޅޯ ޖާދުލޯއަށް. އަބުޅޯ ޖާދުލޯއަށް. ޖާދުލޯއަށް ބޯޅަ ލިބޭ ގޮތެއް ނުވި. އައްދު. އައްދު މިދިޔަ ދަނބެއަށް، އެހެންނަމަ ދަނބެ ފައިގަ އެގޮތުން ޖާދުލޯ ބޯޅަ ލިބިގެން. އަންނަނީ، އަންނަނީ، އަންނަނީ. ގޯލް ދިން ބޯޅަ ގެންނަމަވެސް ކީޕަރު ބޯޅަ މަޑުކުރީ. ކާމިޔާބު ވާގޮތެއް ނުވި. މިފަހަރު ވަރަށް ރީތިކޮށް ބޯޅަ ފޮނުވާލި. އެހެންނަމަވެސް ބޯޅަ މިދިޔައީ ހުޅަނގު ފަރާތުން ބޭރަށް. ހާޒިމް ބޯޅަ ކުރި ފޮނުވާލީ. ހާޒިމް ފޮނުވާލި ބޯޅަ ރިޝީނަށް. ރިޝީނަށް އެހެންނަމަވެސް ކޮންޓްރޯލް ކުރެވޭ ގޮތެއް ނުވި. އަބުޅޯ. އަބުޅޯ އަސްވީނަށް. އަސްވީނަށް. އަސްވީން. ޖެހި ދެންމެ ސަބްޖެކްޓް ގޯލެއް ކަމަށް ޖެހި އެހެންނަމަވެސް ބޯޅަ ގޯލަށް ވަންނަ ގޮތަށް. ބޯޅަ މިހާރު ވަނީ ބޭރުވެފަ. ބޯޅަ އެދަނީ ހާޒިމް. ހާޒިމް 8 ނަންބަރަށް، 8 ނަންބަރު އާދަމަށް. އެހެންނަމަވެސް ބޯޅަ މިއޮތީ ހުޅަނގު ފަރާތުން ބޭރަށް ގޮސް. އަލިކަ ބޯޅަ އެއްލާފި. ކީޕަރު މަތަކުރި. ބޯޅަ މިދިޔައީ ގޯލް ކައިރިން ބޭރަށް. ވަރަށް ވަރަށް ފޯރިގަދަ ބޯޅައެއް މިދިޔައީ. ބްރޯ ބޯޅަ ފޮނުވާލީ ކުރިއަށް. ގޯލަށް ޖެހި އެހެންނަމަވެސް ބޭރު ގޯލުގެ ދާގަނޑުގެ ދޫނި. އަދު. ގޯލުގެ ތެރެއިން އަދު. އަދު 8 ނަންބަރަށް. ހާޒިމް. ހާޒިމް އާދަންއަށް ފޮނުވާލި ބޯޅަ. ރޮނގުމަތިން އާދަން ބޯޅަ ކޮންޓްރޯލް ކުރަމުން ކުރިއަށް މި ގެންދަނީ. ހާޒިމަށް. ހާޒިމް ސީދާ ގޯލަށް ޖެހި އެހެންނަމަވެސް ގޯލަށް ވުރެ މަތިން ބޯޅަ ދިޔައީ މިހާރު ވަނީ ދެކުނު ފަރާތުން ބޭރުވެފަ. ޓައިމް އައުޓެއް މި ނެގީ. ސަޕޯޓަރުން އަރުވާލަނީ. ސަޕޯޓަރު މި އަޅުވާލީ، އަޅުވާލެ މަޑުމަޑުން އަނބުރާލަނީ. އާދަމް، އާދަމް 8 ނަންބަރު ފޮނުވާލި ބޯޅަ 8 ނަންބަރަށް. އަދު ފޮނުވާލި ބައިކޮޅަށް މަޑުން ހާޒިމަށް. އާދަމް، އާދަމް 8 ނަންބަރު. އަދު ބޯޅަ ކޮންޓްރޯލް. ހާޒިމަށް. ހާޒިމް އާދަމަށް. އާދަމް 8 ނަންބަރަށް އަނެއްކާވެސް. އަސްވީން. އަސްވީން ހަސަން. ހަސަން ނޫނީ ހާރިސަށް ބޯޅަ ދޭން އެހެން ނަމަވެސް. ގޯލު، ގޯލު. އައްދުބޭ ޖެހީ، އައްދުބޭ. ނެތް، ނެތް، ނުސާފު، މިކޮޅުން ނުސާފު. ބޯޅަ މަޑުކޮށްފި، ނަތުކޮށްފި. އާދު ވަނީ ވެއްޓިފަ. ވެއްޓުނީމަ ސަރަކަސް ބޯޅަ ޖަހާ ބޭރަށް ފޮނުވާލާފި. ވަރަށް ރީތިކޮށް ބޯޅަ ފޮނުވާލި ބޭރަށް. ހާރިސް. ދަމޭ. ދަމޭ ފޮނުވާލި ބޯޅަ އަދު. އަޝްވިން. އަޝްވިން ފޮނުވާލި ބޯޅަ ކޮންޓްރޯލް ކުރި ހާޒިމް. އާދަމް. ދަމޭ. ދަމޭ އަދުއަށް ޖެހި. އަޝްވިން. އަޝްވިނަށް ބޯޅަ މަޑުކުރެވިގެން ނުވެގެން މިއޮތީ ހުޅަނގު ފަރާތުން ބޯޅަ ބޭރުވެފަ. ބޯޅަ އެއްލުވުމަށް އަންނަނީ ދަމޭ. އަދު ދެކުޅުންތެރިން ހިފާ ނަގާފި. ދަމޭ، ދަމޭ ކުރިއަށް ފޮނުވާލި ބޯޅަ އާދަން ހާޝިމަށް، އާދަން ގަނެކާ އާދަނަށް. އާދަން ބެލި އަދު ފޮނުވާލި އަދު. ޖޭޑު، ޖޭޑު ވަރަށް ރީތިކޮށް ޖަހާލި ބޯޅަ، ބޯޅަ މިދިޔައީ. އަނެއްކާ ބޯޅަ މިއޮތީ ދަނޑުގެ ދެކުނު ފަރާތު ބޯޅަ ލިބިފަ. ބޯޅަ ނަގަނީ ދަމޭ. އަދު ފޮނުވާލި ބޯޅަ ގޯލު ކައިރި ވަރަށް ރީއްޗަށް ގޯލަށް ފޮނުވާލަން މަސައްކަތް ކުރި އެހެންނަމަވެސް. ރެފްރީ ކަތިގަނޑަށް އަލިކު ބޯޅަ އެއްލާލި. ހަސަނު. ޖާދުލޯ. ބޯޅަ ކުރިއަށް ފޮނުވާލި އަލިކު. ހާރިޝް. ބްރޯ. ސައުދު. ސޭ ގޯލަށް، ގޯލަށް. ތިރި ސައުދު. އަދު. ބޭރަށް ބޯޅަ. އަދު. އާދަން. ދަމޭ. އާޒިމް. ދަމޭ އަނެއްކާވެސް. ދަމޭ އާދަން. އަދު. އަދު. ބޭރު، ބޭރު، ބޭރު. ކުރިއަށް މި ފޮނުވާނީ ބްރޯ. އަބްޅޯ. ޖާދްލޯ. ޖާދްލޯ އަބްޅޯ. އަނެއްކާވެސް ބޯޅަ މެދު ޖާދްލޯ އަތުގަ. ހުސްކޮށް ދިޔަ ބޯޅައެއް. އެހެންނަމަވެސް ބޯޅަ ކީޕަރު މަތަކޮށްފަ މިދިޔަ ބޭރަށް. އަނެއްކާވެސް ގޯލަށް ޖެހި ބޯޅަ. އަލިކޮ ބޯޅަ ކޮންޓްރޯލް ކުރި. ކީޕަރު އަލިކޮ. ހާޒިމް ފޮނުވާލި ބޯޅަ އަނެއްކާވެސް މަގު ފަރާތުން ބޭރަށް މިދިޔައީ. އެއްލުން މި ލިބެނީ ކޮކޯއަށް. އަބުޅޯ. އަބުޅޯ ހަސަނަށް. ދަބޭ. ދަބޭ ބޯޅަ މިދިޔައީ ބޭރަށް މިދިޔައީ. ދަބޭ ފޮނުވާލި ބޯޅަ މި ލިބުނީ. ކީޕަރ އަލިކޮ ފޮނުވާލި ބޯޅަ ހަސަނަށް. ހަސަން ހާރިޝަށް. ސައުދުލޯ. ސައުދުލޯ ހަސަނަށް ފޮނުވާލި. ބޯޅަ މިހާރު ވަނީ ހުޅަނގު ފަރާތުން ބޭރަށް. ރިޝިން ކުރިއަށް ފޮނުވާލަނީ ބޯޅަ. ރިޝިން ފޮނުވާލި ބޯޅަ ކީޕަރު ނަދީމް ބޯޅަ ހޯދާފަ އެއްލި. ހާރިޝް. ރާދްލޯ. އަހްމީނަށް ކާޑު، ގެރެންޓީ ކާޑު. އެއީ؟ ދަނޑަށް އެރީ. ދަނޑަށް އެރީ. މެދުރޮނގުން އައްދު ބޯޅަ ފޮނުވާލި ދަމެއަށް. ދަމެ ހާޒިމަށް. އަނެއްކާވެސް ދަމެ. ރިޝީދް. ހާޒިމް ގޯލާ ދިމާއަށް ފޮނުވާލި ބޯޅަ، އެހެންނަމަވެސް ގޯލަށް ނުވަދެ ބޯޅަ މިދިޔައީ ގޯލު މަތިން ބޭރަށް. ޖާދުލޯ ބޯޅަ ރީތިކޮށް ކޮންޓްރޯލް ކޮށްލާ. ހާޒިމް. ހާޒިމް އަނެއްކާވެސް އާދަ ދިން ބޯޅައަކުން ހާޒިމް އަނެއްކާވެސް ދަނޑު މި ކާމިޔާބު ކޮށްދިނީ. މިހާރު ޕޮލިސް ޓީމުން ވަނީ ފަސް ލަނޑު ޖަހާފަ. ބޯޅަ މިއޮތީ. ކީޕަރު އެއްލި ބޯޅަ ދަނބިއަށް މި ލިބުނީ. އެހެން ނަމަވެސް 22 ނަންބަރު. ކޮކޯ ޓީމް ދޭ. އޯކޭ، އޯކޭ.